꺾지 못하는 마음아. 너 인정해주지 않아서 미안해. 나한테 버림받아서 두려웠지? 서러웠지? 수치스러웠지? 사실은 너를 몰랐어. 내 속에 네가 있다는 걸 알아차리지 못했단다. 내가 꺾지 못한다고 생각하지 않았어. 그냥 내가 맞는데 저 사람이 왜 저럴까? 이렇게 어리석은 내가, 바보인 내가 너를 알아차리지 못했단다. 누구든지 나한테 와서 무언가를 말하고 요구할 때 그들의 마음을 이해해주고 사랑줘야 되는데 꺾지 못하는 네가 올라와서 내가 옳다고 그들이 틀렸다고 하면서 이해해주지 못했어. 내가 꺾지 못하는 너를 인정하지 못해서 알아차리지 못해서 내가 맞다고 우기면서 고집부리면서 살았단다. 고집불통으로 살아서 남들도 나에게 꺾어주지 않고 내 마음을 이해해주지 않고 사랑주지 않아서 사랑 한번 못 받고 살았어. 꺾지 못하는 마음인 너를 인정하지 않은 죄의 대가로 평생 동안 고통받았단다. 정말 미안해. 몰라서 그랬으니까 이제 용서해줘. 이제 내가 꺾지 못하고 남의 마음을 이해해주지 않고 고집부린다는 걸 알았으니까 너를 인정해줄게. 꺾지 못하는 마음아. 너무 아파서 그런 거지? 꺾으면 내가 약자처럼 느껴져서 수치스럽고 굴욕적이라서 그래서 내가 꺾지 못하는 너를 인정하지 못했던 거야. 꺾지 못하는 마음아. 고집부리는 마음아. 그동안 많이 많이 미안했어. 너를 인정하지 못해서 겸손한 척하면서 교만하게 살았단다. 남을 무시하고 살았단다. 내 마음도 다 무시하고 버리고 살았단다. 너를 알게 돼서 너무 기뻐. 이제 너를 인정하면 사람들이 나를 이해해 줄 테니까. 내 마음을 인정해주고 그들도 꺾어주면서 나를 사랑해 줄 테니까. 꺾지 못하는 마음아, 고집부리는 마음아, 열등이의 아픈 마음아. 이제 내가 너를 인정해서 행복하게 살 거야. 고집부리는 너를, 아픈 너를 이해해 주지 않고 버려서 정말 미안해. 버려서 정말 미안해.